你这个奴才，不在家好好读书也就罢了，竟与戏子结交起来，与我拿绳子来，与我拿大板来，把宝玉绑了，与我活活打死。 啊！啊！ 原来是场梦啊！好大的雪呀！天寒地冻，盼得凋零，恰是我贾府眼前的境况。娘娘饿死，老祖宗归天，圣上降灾。偌大的荣国府，似鸟兽散，命存人亡。 老爷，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 他中了。 你说什么？ 宝玉他中了。 好啊，我儿果然得中第七名举人，真正的大喜事啊！并蒂春来报喜讯，将眼前阴霾扫干净。我的儿果然聪慧异常人，一举得中新门第。儿啊儿，你要一鼓作气再奋斗，力争金榜来题名。哈哈！到那时，贾府又出栋梁人，就像那孝子贤孙，忠君复国好家训，好家训。哈哈哈哈哈哈！我儿高中了，我儿高中了， 老爷，老爷，这里还有一封家书。 哦，还有吗？还有什么好事啊？ 老爷，见了。快，快派人去找，一定要把这把年杖给我找回来。 老爷， 快去！宝玉，你是宝玉吗？果真是宝玉，我儿，你怎么如此打扮？你出了家了？你这个畜生，已经中了计了，你还要出家，真正气煞我也！你，宝玉，你不能走。宝玉，你不能走！宝玉，你不能走啊！急匆匆追儿，心事很难。顾不得风光西忙路难行。宝玉啊，你非无知小孩儿，你有妻儿已成人。你终究有好前程。你怎能容他再成心？你要从正门外告朝廷，你是家父希望我命根。天涯海角要把你追，追上你要把你拉回城。你卖身行路太不成恩，气气气喘吁吁拼命奔。你这个不孝子，上有父母，下有妻儿，你身上系着我家父的冤仇，你竟敢一走了之，早知你如此的不忠不孝，我当初就该活活地勒死你！好，你走，你走。贾政我就当没有你这个儿子。家宽，而又难以成器，无上乘。非得你宝玉寄厚望，盼着你勤读诗书把家业成。平日管教虽严厉，也是防止成龙云可心。哪个父亲不爱儿，不顾年孝？也犹亲，当年执子同他绑，已滚滚荡在我的心。十指放棍棒之下，出孝子，你迷途知返能求上进。好容易盼到你中举我喜欲狂，官场天怜我垂暮人，谁料想你金漆红尘去绣衣，叫我木船也失志痛伤心。你去断了家珍寻马琴，老来送终靠何人？你一去抽去家父好根基，又想重新才有门。你一去尽了世代前尘路，终究包括在父门宝玉啊。你若有一点父子情，回来告慰老母亲；你若有一丝家族念，回来告慰祖宗灵；你若有一丝忠义心，你快回来呀！莫做那无情无义不忠不孝，千古罪人啊！千古罪人。宝玉，你快回来吧。他走了，我的儿子宝玉走了，贾家的根断了，梦灭了。苍天呐，苍天！贾珍我到底做错了什么？为什么要这样待我啊？回春子，我恪守孝道，真礼义。回春妇，我教子不会严律己，为官者我安守本分无差事，为人者我忠君报国心不移。一辈子我尽孝顺，为谨谨慎慎，堂堂正正，从从容容，磊磊落落，却落得个亲难孝，子难教，官难做，人难为，是一场悲情啊！ 老爷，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 喜事，喜事啊！ 还有什么喜？听说皇上念老爷为官清廉，从无差错，赦了老爷之罪。老爷啊，你官复原职了。皇上真的赦了我的罪，叫我官复原职？哎呀，老爷，是真的。圣旨已到荣国府，请老爷速速回府接旨吧。皇上，圣明啊！贾政我官复原职了，贾政我官复原职了，老爷，贾政我，老爷，官复原职了，老爷。贾政今年50，回家立即大亲，明年又可得子，再辛苦个十数年，贾家又有孝子贤孙了。老爷，哈，哈，哈哈哈哈哈哈！老爷，老爷。抖擞精神，迈开大步，往回走。大哥，快走啊！大哥啊，你与二妹结怨梦，多蒙大哥来饶人恩，枉作你牵线，今夜我才真赢得春风又夏雨，我保管你对三妹也有灵犀情。哈哈哈哈哈！大哥，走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 。三妹，三妹。 啊，是二姐夫来了。 三妹，你看今夜是谁来了？ 啊，大姐夫也来了。啊，待我去唤二姐。 哎，不不不不不不不。哦，你二姐身体不爽，不用唤她。今夜我要大哥与三妹一同饮酒。 饮酒？啊，两位姐夫要请我饮酒啊？ 对对对对对对对。 好，那就摆酒。看他们眯眯小眼啊，两位姐夫，请啊。 哎，请，哎，请。 请。请，请。 哎，请。昆山妹，处处动人水汪汪。我难安难受意难放，只为此花穷愁厌，这玫瑰还需要几丈胆量。 大姐夫。 哎呀，三妹啊！ 看那个鬓边文章风流香，家里我四下算盘打，今夜晚探花病人人三当。为叫这花枝行，各得其所，相安无事，真逍遥乡。三妹，大哥，请。 哎，请， 请，请，请。三妹饮酒，果然豪爽。 哎，果然海量，你我都该认输了。 对对对，三妹，快与小叔子把酒斟上。 大哥，你难道吃醉了？ 哎，不醉不醉，这小叔子称谓迟早还是要改的呀。来来来，斟酒，斟酒。 哎，斟酒，斟酒。 三妹，你与大哥饮过交杯，成伤风是哦啊。 啊，两位姐夫要我饮交杯成伤风？ 对对对对对对， 能喝， 能喝， 能饮， 能饮。哎呀，三妹，三妹，三妹。 呸！说什么唤小叔改称谓，道什么饮双杯成伤风，言语轻狂岂敢路，两个姐夫皆无赖，皆无赖。偷了二姐心不死，还要把我往火坑推。倘若再敢惹我三姑奶奶，我出首贾府去见凤二奶奶。 哎呀，三妹，快不要嚷嚷了。 三妹，不要让丫头们听见。 怎么？你们居然还要脸皮？告诉你们，你们兄弟怕，我可不怕。来来来，换上大杯再喝。但是，怎么都不喝啦？ 哎，不喝了，不喝了， 我们不能再喝了。杀过要喝，不喝也要喝。大姐夫。 哎，三妹。 准备，你来饮啊。二姐夫，这杯你来吞啊。 哎，三妹，三妹，哎呀，三妹，三妹，我们真的不能再喝了。 怎么？都吃不消了？ 吃不消了，吃不消。 告诉你们，我三姑娘的救星还刚刚上来呢。站住！ 哎呀，我们真的是我这三妹呢。 你看三妹我长得如何啊？ 长得美，长得俊啊。 二姐夫，你也请过来。 哦。 你看三妹我长得美不美呀？ 哎呀，超凡脱俗，就是我苏家女子也绝无仅有啊哈。 那想不来过来亲热亲热呀？ 哎，不敢，不敢，不敢了。 谅你们也不敢。告诉你们，从今以后，你们兄弟三人手起下言，去个我好则还罢了。若有半点叫我母女过意不去，有本事先把你们两个合心合肺掏了出来， 哎，不，不，不， 出手示众，还不与我滚！柳郎。柳郎你一年不归我等一年，10年不归我盼10春。倘若8年永不归，我吃素念佛就是僧。此言半句不作真。就要这玉枝玉簪折两半。传世之宝在身旁。鸳鸯宝剑定了亲。青山亭，新妇人，梦中佳人，未识真。玉香宝玉探地心。不问奴仆议论啊声。 东府的老奴焦大喝醉了，骂起来呀，可难听啦。 他骂什么啊？ 他骂这宁国府里呀，只有那个石狮子是干净的。 真的有这些事？ 嗯，他骂主子养小叔的养小叔，败坏的败坏，偷小姨子的呀，偷小姨子。 真有此事啊？ 哎，哎，来，东府的那个曾大爷啊，真不是个东西，专打小姨子的主意。 小姨子？ 嗯。 尤三姐？ 哎。 她愿意吗？ 哎，是在人家屋檐底下，只怕身不由己呀。哎，何况她们姐妹是一对尤物。 一对尤物？ 她不是姓尤的吗？ 鲜花迷人名园醉，主子老爷在受罪，鱼儿放在猫食台，馋嘴猫儿成一对，一对尤物在东府，难诉激情报清白。三十青荷不转泥，终难免花更更泥中梅。旁人赏花不知地，童儿传言老婆在骂，丑事丑闻难遮盖。假真假恋不可信，二姐三姐岂可爱？悔不该留人坐船鸳鸯啊，悔不该答应亲事定下来。人到门外怕相见。心已冷透难伸。刘公子，来，请， 请。 刘公子，请坐。 请。 待我去唤三妹。 琏二哥，二哥，小弟此番特来告罪。 告罪？ 那日与二哥分别以后，小弟前去探望姑母，谁知姑母作主，已为小弟定了亲事。 啊，你与三妹的亲事是你亲口答应的呀。 要是违背姑母，顺从二哥，小弟岂不成了无儿不孝之人么？ 这个， 小弟此番特来，一是请伯母与琏二哥恕罪，二是取回鸳鸯宝剑。 你， 二哥，此剑乃祖上传下，后辈不敢擅使，还望赐还，小弟不胜感激。 当初怕你后悔，才收下这宝剑，做了定礼，守了定礼，哪有退回？婚姻大事，岂能说退就退的？ 小弟情愿领旨受罚，但这婚事实难从命。 真正岂有此理！ 二哥，此处不便多言，请兄外边一叙。不用了。 三妹。 不是，不是要还这宝剑吗？鸳鸯剑啊，鸳鸯剑！本以为明亮亮，清风水光，却原来冷飕飕，贴着心上。本以为绵绵绵绵鸳鸯，却原来恨凄凄，偏得分双。不是有账吗？自己伸手挡一挡，便当得很，何必大呼小叫的，断奶奶的架子。秋风一起，天气凉凉，你去对奶奶说，叫她给我添件革袄御寒。 新奶奶不是穿着革衫吗？府中太太奶奶、姑娘们都没有这般娇贵呀。再说，大奶奶里里外外多少事情忙着，能为你件革袄去打扰她吗？我劝新奶奶还是自取些，又不是明媒正娶来的。说妹妹身体欠安，为姐时时念着，想来探望，只是忙得无法抽身。几天不见，怎么病成这样了？ 啊，没有什么，多谢姐姐关心。 莫非是丫头婆子照顾不周？妹妹尽管说，若有不是，我打她们个半死。 啊，丫头，还好。 那二爷可曾来看过妹妹？ 二爷。 还没来过。哎呀呀呀，真不像话！一定是老爷赏赐给他的那个妩媚丫头秋桐，缠住了二爷，不让他来看你。 哦，秋桐。 妹妹别去理他，自己养息身体要紧。我特意开的药，你可一定要喝下啊。 哦，多谢姐姐费心。 好了，快躺下，躺下。有事只管吩咐丫头。善姐儿，好好侍候新奶奶，稍有差错，打断你的腿。 是。 快煎药去。 是。 贾琏啊，贾琏，是你杀去我心头之恨。偷秋有二姐，有那小秋桐，一只尾巴是有天一只操心相公，黄度恩爱无太子，随心冷落待遇龙，神气腾升飞好气，见此子还须落下容。 奶奶吩咐，这药是太医开的方子，一定要喝下。姐姐，你为人一生，心慈意软，终究吃了亏呀。你休听那杜甫花言巧语，外作贤良，内藏奸猾，骗你进来，定要弄你一死方休。快用此剑斩那杜甫！ 妹妹！妹妹！哎呀！哎呀！非两样。只怕胎儿命难保，快来人啊！ 哎呀，胎儿掉下来了，胎儿掉下来了！胎儿掉下来了。哼，还想生儿子，这叫做天报应。奶奶， 认识的儿，奶奶我知道你受了委屈，冤枉你。可你年轻不懂事，想那月儿姐，现今是二房奶奶，二爷心肝上的宝贝，我难得让她三分，你更得要忍气吞声。现今她胎儿掉了，二爷自然要拿你出气，也只好去为难二奶奶呀。 奶奶宽宏大量能忍让，我眼睛里可穿不得一粒沙子。 你要打要闹，也得等二爷不在的时候，懂吗？好了，你快去歇上，我还要焚香祷告呢。苍天啊，苍天，请保佑奶奶啊！苍天。才去外面替新奶奶算了一卦，算命先生说，新奶奶胎儿不保，是属土地阴神冲犯之故。 属土地阴神？属土地？今年该是无三17岁，29岁，这府中…… 我是17岁，属土的。我与他井水不犯河水，怎么就冲犯了他？ 秋桐姑娘，来。你呀，快到外面躲避几日，免得二爷又要冤枉了你。 我才不怕你，要死要活，说个明白。 你呀，你呀。 奶奶，别太累了。是我冲犯了他，在外面什么人没见过，怎么就没冲？进得府来就被冲了。我倒要问问他，这肚子里的孩子到底是哪里来的？也不知道姓张姓王。奶奶喜欢那杂种，我可不喜欢。二爷跟我好着呢，一年半载生一个给他看看。你以为二爷真的喜欢你呀？也不照照镜子，先奸后娶，没人抬举的东西。二爷他亲口对我讲了，早晚休了二房，赶出府去，叫我父为二房奶奶。 好了好了，秋桐新奶奶，二爷等着你呢，你不要骂累了自己，夜里还要侍奉二爷呢。啊，走吧，走吧。秋桐骂声响耳边，而今我真是泪洗脸啊，生离病死难寻冤。喜上加霜，谁熬煎？生死冷暖瞬息变。此情一心谁言？今时二爷义父爱怜你，凤姐为善难上进啊，活人最怕牵累母，安徽上将把你扛先。身已病，心已死，孩儿现在无花牵，早知生死十分险，人间何必多留念？早出乡中金银衣，快愿是他人我做行面，吞金入土付在世。不留痕迹，干干净净，付黄泉啊，付黄泉啊。琴声，是妹妹的琴声。这是妹妹的琴音。 宝玉，林妹妹她已经放歌8日了。 已经放歌8日了，已经放。妹妹。瑶琴经句8日梦，一霎时自来决定，痛断魂啊！我好似真不是梦，宝玉此生永失知音。瑶琴啊，琴音依然人不见，你可知我昼夜难眠，天上人间可可惜。8日来，眼前常现妹妹影，耳畔时闻悲泣声。8日来，倚门盼望妹妹来呀，一首孤灯后芳魂。8日来，浑浑沌沌不愿醒，寻寻觅觅怕是真，只愿梦中，梦中人与妹妹，桃源一首百世缘。如今是琴声震碎七夕梦，鹊桥难渡知音情。琴啊琴，琴啊琴，你诉尽人间悲与欢。难诉宝玉痛恨。琴啊琴，你弹尽世上未完情啊，妹妹不在空余音。琴啊琴，我心已随妹妹去。只留下一副皮囊。经去了，你不要太伤心。 你是谁？ 啊，我是你的宝姐姐呀。 宝姐姐？宝姐姐，你都是你害死了林妹妹！ 不是我，不是我呀，宝玉。 你不报警，恰巧就中。你怎么能狠下如此心肠？ 妹妹，我的妹妹呀！你孤苦伶仃无亲进洞房，谁愿意一生有人穿戴？家父恰似阎罗王，谁能拆穿飞天为宝玉长难自主张，何况他循规蹈矩在深闺。我无奈他无辜，将心比心，怎忍再将他责怪？宝玉，我都清楚了， 都清楚了，宝兄弟。我知你心中只有林妹妹。我知你一往情深，未曾改。若不是妹妹贫为娘苦劝，我不会将错就错，失落回。缘深缘浅当随缘，缘聚缘散随风吹。只要你愿意算是妹。我们夫妻名分，夫妻名分，鸡皮相配。 宝姐姐，是我错怪你了。 宝兄弟，你大病初愈，不要胡思乱想。这家中， 这家中，我的苦衷只有你明白，也只有你体谅。好兄弟，喝碗参汤吧。 姐姐，还是你喝吧。 这是特地为你准备的，你喝吧。哦，这是百年人参，是凤姐姐送来的，她亲自炖的。宝兄弟， 我已是等死之人，何必再多此一举？ 啊，宝兄弟，你一病8日，昏睡不醒，而府上下乱作一团，老太太太太为你操碎了心，老爷更是焦虑万分，寝食难安呐。 你不用说了。这嘘寒问暖端要从旁表面文章，难掩那亲人相见薄情寡义死里心肠。荣华富贵常学来，礼义卑微是肮脏。一个个和蔼可亲，笑脸相迎，一番番机关算尽，仍是冰霜。 宝兄弟， 宝姐姐，我没有忘记。鸳鸯团发去比家，亲门陪入性命丧。金钏不进花园温，迎春前寒家见中山狼。林妹妹，千里投亲到我家，被至亲骨肉比死在异乡。一件件，一桩桩，拿来真情与怜悯，一回回，一趟趟，才将亲情两心讲，全都是草包乱转好伪装。再不信，这甜言蜜语弥天大谎，弥天大谎。 宝兄弟，宝兄弟。 他们要的只是功名，只是一块光宗耀祖的宝玉。 可他们， 他们，难道你不是这么想的吗？ 我， 他们的心思不就是你的心思吗？ 事到如今，我还能有什么心思？我只盼望着能让老爷太太放心。 哼！ 啊，宝兄弟，身为人子，不可将父母之恩、为人之道、处世之本，全都置之不顾啊！ 我知道了，我终于知道了。你与他们都一样。 宝兄弟，你千万不能再任性糊涂了。 糊涂？世人都道神仙好，唯有功名忘不了，古今将相在何方？黄钟一对草没了。从今之后，不用再胡闹了。晴雯，你听见了吗？这是你最喜欢听的声音。今日我就用它来祭奠你。你若久经游子，定会明白我的用心。你若在天有灵，就请回报我一串笑声吧。贝明。 二爷。 拿扇来。 二爷，你这是做什么？ 不必多言。这扇流流翩翩动心中。思绪飘飘摇摇一无用。那一日我怎会被他天万苍？你的为三官无意中，我不该借此讯息来的怒害你，可曾双眉为秋梦？古人云，千金难买一笑云。人从不起，我岂不懂？回家红颜冰雪下，我要你失算去了宽心胸。从此那银铃般的笑声永难忘。瑞英。 二爷。 再拿蒜来。 二爷，这几把蒜子都好贵重，你就不要再撕了，不要再撕了啊！ 哎。这一把洋葱白肉吊蒜菜，那亲公公亲自撕下来。这一把丹凤朝阳向阳红，蒜苗是唐寅亲手为。这梅兰竹菊君子蒜，凤凰玉镯是精美。先是张婉先祖传，家人名称把宗魁。 二爷，二爷，二爷，你是不是病了？ 这天地万物尽为大，你只分无私也尽忠。 疯了！二爷，这把扇子是你平日最喜欢的，你就撕吧，撕呀，撕呀！二爷，你就放声地哭出来吧。我那无用女儿，哈请问。你看这明绵绵，痴痴呆呆，来到此边只为寻。